Hey guys, and welcome to my channel. In today's video, we are going to do a reaction video for Love in the Air episode 12. So please don't forget to like, subscribe, leave a comment below this video. Let me know how you like this episode so far. And if you can, please share this link with whoever would be interested in watching reaction videos. Now, a big story here. Since scratch. Today I didn't manage to do a live stream for this episode, so I'm hoping to do a live stream for like after party for this episode, because it's going to be necessary as I can feel. And I really wanted to, and I thought that it's going to air like 19 something, and it's 18 something, and it's already out, so I'm going to do a reaction video first. Then I'm going to skip to the part, to the good part, to the part where we can actually, you know, discuss things. Yes, so I'm just going to go out of me reacting to Avril Lavigne, and I'm hoping to do a reaction video for Pink as well. But first things first, Love in the Air, because Pink is going to air, oh shoot, is going to air another... is going to air another music video soon, but I think not today, but tomorrow. But don't take me for my word, because I don't know what I'm saying. I did a reaction video for Ghost House. I loved that episode again. I did a reaction video for Why Me. I loved that series freaking maybe even more. And now I'm going to do a reaction video for Love in the Air, and I'm going to be out of it, and yet I'm looking forward to the series that aired 2014. And I'm not going to do a reaction video because it's Korean series, and it probably would stop me doing reaction video for it. So I'm just kind of, it's going to be my time for myself, obviously. Despite me not really actually intending that. But there was 7 things that annoys me about Windows 11. Only 7. Shoot you. Yeah. Okay, it's gonna be fine. Now we start. No, we don't start here. We start part first, which is hopefully this one. Is it? Okay, so, and please don't forget to support this channel, this series, by liking, subscribing, leaving a comment, you know, the usual stuff, so they can kind of grow. And I'm going to do these things just now, so I can concentrate more after the big blows that were promised in the series comments. Yeah, and then we are going to discuss things together. So, I'm going to be really nice. I'm going to cut out the appropriate amount of things. So, they are not going to stop my reaction video again as the previous week. Which is a bit apology, because I had to kind of delete the first part of the... Oh, shoot! 16, 11, 12, and... 13. Quite a lot of minutes we can react on. Wow. So I had to cut out a proportional part of the series reaction video, and then I uploaded it again. So I'm sorry guys for the inconvenience. You can find it on my channel, but you have to dig out the thing that he's like that has only 2 minutes. It's not the reaction video. It's the original reaction video, and I had like 200 views, I believe, and the next, you know, the re-uploading it got me another 200 views, I think, which is pretty amazing, because usually reaction video on my channel has kind of 10 something views, no comments, no likes, no whatsoever. Yeah. So why I am still replaying this when I know that I have to cut it out in the end? Shoot me. I'm going to dinner here together with you guys. Hopefully you won't mind. And I will have something to cut out of the series. That way at least.
พี่พายทำอะไรอ่ะแค่ปาดนิดหน่อยเองไม่เจ็บหรอกรถล้มเจ็บกว่านี้เยอะไม่เป็นไรที่ไหนอ่ะเพื่อนผมเคยโดนคัตเตอร์บาดจนต้องให้หมอเย็บมาแล้วนะแล้วเนี่ยคัตเตอร์อ่ะผมเพิ่งจะเปลี่ยนใบมีดใหม่อ่ะคมจนแทงคนตายได้เลยอ่ะแผลมันลึกมั้ยเนี่ยดูดิเลือดไหลใหญ่เลยอ่ะพี่ชักเจ็บแผลแล้วแฮเนี่ยผมบอกแล้วแผลมันลึกแน่เลยอ่ะเราไปหาหมอกันดีมั้ย He's making fun out of him. That's not fair. พี่พายยิ้มอะไรพี่เจ็บจะเป็นบ้างยังมีหน้ามารอเล่นอีกนะ No. Then when is the time? พระวินตะกายเป็นห่วงพี่ขนาดเนี้ยหายไวๆนะครับหายI don't want that sound in the background, please. That is not gonna be nice. มึงกูไปไม่ได้แล้วอ่ะกูว่าอาทิตย์นี้นะอากาศน่าจะดีเหมาะกับการเดินงามไหม Indeed. มันนอนพี่หล่อชวนมองนี่นะFull of yourself, you mean? พี่จะกลายมองคนเดียวนะ Only one who can what? พี่จะกลายมองคนเดียวนะอือเอางี้ดีกว่าผลหน้าพี่ทำเสื้อคู่มาให้ใส่ของพี่เนี่ยจะเขียนว่าแต่งงานกันนะครับส่วนของสกายจะเขียนว่าแต่งครับหรือว่าของพี่จะเขียนว่าคนข้างๆมีเจ้าของแล้วส่วนของสกายเนี่ย Why is he so much rumbling all the time คนข้างๆผัวผมครับว่าไงซื้อของเสร็จเนี่ยเราไปทำเสื้อคู่กันดีกว่าสมองพี่มีปัญหาแล้วมั้งมีปัญหาเนี่ยจะทำให้สกายยิ้มได้นะครับใครยิ้มอะไรไม่ได้ยิ้มสักหน่อยเราก็จบไหมเอาFor real? มีอะไรอ่ะพี่พายแล้วของพวกนี้เนี่ยที่หมาไล่มีขาเหรอไม่มีอะไรครับเดี๋ยวทำหน้านั้นสิ He just does not know what to do himself, I mean Sky.Lovely though, lovely to watch and lovely to witness. หน้าแดงแบบนี้พี่ใจสั่นแย่เลยผมไม่ได้หน้าแดงไม่ได้เขินด้วยก็ควันมันร้อนอ่ะโอเคหน้าเลยแดงควันร้อนอืมแต่เจ้าของงานมันโทรมาตื้อเมื่อกี้มันก็โทรมาเลยกะว่าจะแบบมาของขวัญแล้วก็เอาไว้มาสักหน่อยก่อนกันโอ้ยทำไมวันนี้พี่พายุไม่มาวะแกอยากได้หรอบอกดิจ้าว่าอดแดดเพราะว่าเห็นพี่พายุเขาประกาศมีแฟนเสร็จแล้วนี่ทำไมไม่เอาพี่พายอยู่อ่ะคนนี้เขาหล่อขี้เล่นแถมยังอีกตั้งห่างเลยแกเคยได้แล้วเหรอพี่พายอ่ะเขาไม่ยากอย่างถ้าแกไม่ปลูกมัดนะเขาก็ตอบรับหมดแหละแต่สงสัยคืนนี้แกคงอดแล้วว่ะเห็นมีคนเขาจ้องพี่เขาตั้งแต่หน้างานแล้ว The subtitles please.Okay. Thank you.
What's going on? Řekni sír, nejšťastnější období v roce je tady. Sírová sezóna právě teď v Mekáči. A mám tě, Majére. Chlapi, budou odměny. Případ Majér uzavřen. Oh shoot. And it is here. อีกแล้วปล่อยพี่ได้แล้วครับพี่ต้องกลับบ้านแล้วไม่เอาอ่ะไม่ปล่อยอ่ะไม่ปล่อยไม่ปล่อยพี่พายมีคนบอกว่าพี่มีตัวจริงแล้วจริงเหรอครับใช่พี่มีตัวจริงแล้วเพราะงั้นเนี่ยปล่อยพี่ได้แล้วนะครับเขาน่ารักกว่าผมเหรอน่ารักสิน่ารักมากน่ารักกว่าใครทั้งนั้นแหละพี่พายอย่ายิ้มแบบนี้สิพี่รู้ไหมว่าผมอ่ะคิดถึงพี่มากเลยนะผมรอโทรศัพท์จากพี่ทุกวันเลยครับพี่รู้งั้นที่หลังเนี่ยก็ไม่ต้องโทรไม่ต้องรอพี่แล้วนะครับพี่ถอดเสื้อเรียบร้อยหมดแล้วเอาเวลาเนี่ยไปเล่นกับคนอื่นนะครับ Now he's raging I can say But the question is what he's going to do about it หลับแล้วครับผมอยากกลับห้องนอนไปก่อนนะครับถึงแล้วพี่ปุ๊กWhat is this?เฮ้ยกันกูเจอเด็กมึงว่ะเด็กไหนกันล่ะก็ไอ้น้องคนนั้นไงที่ชื่ออะไรไกลๆนั่นน่ะสกายเหรอเออสกายนั่นแหละคนที่มึงให้กูยืมอ่ะเห็นว่ารักมึงนักรักมึงหนาโถบอกอยู่นั่นแหละว่าผมรักพี่กันนะครับพี่กันอย่าทำแบบนี้กับผมนะครับโถกูยังจำได้อยู่เลยเออมึงลองทายดูดิว่าวันนี้มันมากับใครเชี่ยพี่พายเว้ยดูท่าแล้วเนี่ยตอนนี้มันเป็นเด็กของพี่พายชัวสกายเด็กพี่พายฟังแบบนี้ให้น่าสนใจหน่อยวะลืมที่กูสอนไปหมดแล้วหรือยัง
เนี่ย Oh shoot แสดงความเป็นเจ้าของเลยครับก็ห้องเนี้ยมีแต่ความทรงจำของนักสกาถ้านักสกาไม่ใช้พี่ก็ไม่รู้จะมาทำไมZestav Chess, 5 surprise mini brands and a falsetto frozen. He's trying not to get hurt more than he already did. Amazing. Amazing that he noticed. Again.Yeah, something is not all right. Are you by any chance avoiding me? อะไรวะเนี่ยกูทำอะไรผิดหรือเปล่าดูเหมือนว่าน้องกายเนี่ยเขาจะไม่กลับห้องมาหลายวันแล้วล่ะจ้ะพายพอพี่รับอาหารมาเนี่ยพี่ก็มาแขวนไว้หน้าห้องพอเห็นว่ามันน่าจะเสียพี่ก็เอาทิ้งไปบ้างแล้วล่ะขอบคุณพี่จอยมากนะครับช่วงนี้สกายน่าจะปั่นงานที่มหาลัยตลอดน้องพายเป็นอะไรมากหรือเปล่าจ๊ะจะเป็น You know this is what nosy neighbors are good for Are you all right Indeed ไปได้นะครับแฟนทำงานหนักก็คงได้แค่เป็นห่วงผมกลับก่อนนะครับ I love this actress so much จริงๆครับ She's incredibly beautiful and she's adult like beautiful I love her freaking so much she's so like she looks so kind she's so suitable for all of the you know all of the roles she gets ก่อนนะครับส่วนอันนี้ผมจริงๆครับNow you should start worrying, and you did, right? น่ากลัวจัดถ้าอีจอยเอาเรื่องไปขยายนี่จะตายห่าไหมวะThen write him that you are worried about him. คุณพักbehind you หานี่อยู่แล้วครับแล้วนี่เนี่ยก็เป็นอีกหนึ่งเรื่องที่สกายรอเล่นนี่หรือเปล่าพี่ชายคนโตมีน้อง2คนจบจากอังกฤษ
ชอบแข่งรถสนิทกับอาตะล่อนคนทะลึ่งอารมณ์ดียิ้มเหมือนคนบ้าชอบปูนประสาทอย่าอ่านอย่าลามกคุปที่รบกับสโลแกนออลมาอะลิไรdoomed ว่างจนหน้าเหมือนไส้หลงตัวเองหล่อนักหรือไงเจ้าเล่ห์รู้ทันทุกเรื่องมันพอแล้วถึงจะกวนประสาทแต่เขาชอบทำให้คนอื่นยิ้มถึงจะหลงตัวเองแต่ก็มีดีให้หลงถึงจะเป็นคนเอาแต่ใจแต่ใจดีที่สุดแต่ใจดีที่สุดเหนื่อยแค่ไหนก็มาหาชอบทำให้ดีใจห้างอะไรดีนี่ชวนพี่พายออกไปข้างนอกพี่พายชอบซื้อของมาให้กินอยากให้พี่พายกินของที่ชอบบ้างทำไงดีอยากให้พี่พายสนุกเวลาที่อยู่ด้วยกันทำยังไงดีพี่พายจะไม่เบื่อพี่มีคนอื่นได้ไหมมีแค่ผมคนเดียวได้ไหมผมอาจจะน่าเบื่อไม่สวยไม่น่ารักแต่อย่าเบื่อผมเลยอย่าพูดคำว่าชอบกับคนอื่นนอกจากผมอย่าทิ้งผมไปไหนใจดีกับผมคนเดียวดูแลผมคนเดียวซื้อข้าวให้ผมคนเดียวผมไม่มีอะไรดีแต่ผมจะพยายามนะพี่อยากให้ผมทำอะไรผมก็จะทำได้โปรดอย่าชอบคนอื่นได้โปรดชอบผมรักผมนะพี่พายนี่เหรอครับคนที่บอกว่าสนุกกับการปราบคนเจ้าชู้อย่างพี่แล้วตอนที่สกายเขียนเล่มนี้ขึ้นมาเนี่ยสกายเล่นละครใช่ไหมครับสกายรู้อยู่แล้วใช่ไหมครับว่าพี่จะหากุญแจไขเข้ามาอ่านสมุดเล่มนี้แม้แต่สมุดเล่มนี้เนี่ยก็มีแต่คำโกหกเหรอครับมองหน้าพี่มองตาพี่มันไม่แฟร์แล้วใช่ไหมครับต้องให้สกายพูดก่อนได้พี่ไม่ชอบสกายเลยพ่อพี่รักสกายพี่ไม่ได้แค่ชอบพี่รักสกายนะแล้วสกายล่ะ
รู้จักกับพี่ยังไงผมรักพี่ไปผมรักพี่ไปผมรักพี่ไปรักมากมากเลยนะครับไม่บอกพี่นะไม่เป็นไรนะครับผมรักไม่ไปผมรักพี่ไปมากๆพี่อย่าทิ้งผมไปไหนนะอยู่กับผมนะทิ้งไปนะX-Shop Hawkeye to střelí až na 27 metrů. Buďte nepřemu... ตกลงสกายเข้าใจพี่ผิดเพราะเห็นพี่กอบคนในงานปาร์ตี้เหรอครับเอาจริงนะวันนั้นพี่จำได้ว่าพี่ตอบแต่ลำคาญไปแต่ใจจริงๆอ่ะพี่อยากกลับมาที่เราจะแย่ตอนนี้มีแค่สกายคนเดียวนะครับพี่พายแล้วผมต้องทำยังไงอ่ะพี่ถึงจะชอบผมรักผมแล้วก็ไม่เบื่อผมอ่ะเป็นสกายอย่างที่สกายเป็นแค่นี้พี่ก็ไปถึงรอดแล้วครับจริงนะจริงครับแค่นี้พี่ก็หลงง่ายอยู่แล้วคุณพี่อยากรู้เหมือนกันว่าสกายเป็นความคิดที่ว่าสักวันหนึ่งพี่จะเบื่อสกายมาจากไหนแฟนเก่าผมเองตอนนั้นผมจำกับเขาไม่ดีสิ่งที่ผมจำได้ขึ้นใจเลยอ่ะคือเขาบอกกับเพื่อนว่าเขาเบื่อผมแล้วคนอย่างผมมันน่าเบื่อเหมือนของที่พังไปแล้วอ่ะเขาพยายามยัดเยียดอะไรหลายๆอย่างให้กับผมบอกให้ผมเป็นเด็กดีให้เชื่อฟังคำสั่งแต่พอผมขัดขืนน่ะเขาก็เบื่อเอาไว้วันที่สกายพร้อมค่อยเล่าก็ได้นะครับผมขอโทษกายมองตาพี่สิพี่เหมือนคนแบบนั้นไหมผมมองไม่เห็นอะไรเลยอะเพราะความรักทำให้ผมตาบอดนี่พี่คงตาบอดถาวรแล้วล่ะครับเราก็เรียนนี่เหรอครับงั้นเราก็ตาบอดคู่ก็ถือไม้เท้าคู่นี่มึงกับพี่พายเป็นแฟนกันแล้วเหรอนี่เล่นเดาไม่ออกนี่ใครพี่มาพายซะอย่างจริงเหรอไว้กายกูกับพี่พายคบกันแล้วอ่ะก็กูเคยบอกมึงใช่ไหมล่ะว่าถ้ากับกูคบกับใครอ่ะกูจะบอกจริงๆอ่ะสกายอย่าบอกเลนมากเลยว่ารักพี่มากแค่ไหนพี่ต้องรีบพามาหาเนี่ยไงเลนยังไม่ได้ทำอะไรนะแต่เขาเป็นสายยังไม่เจอนะจริงดิจริงนี่ไงป๊อปเลนยังไม่ได้ทำอะไรนะแต่เขาเป็นโอเคยังไม่เจอนะจริงดิจริงสกายจะบอกเลนทำไมผมถามเพื่อนผมไม่ได้ถามพี่เอ้าก็ตอนนี้หัวใจน้องสกายอยู่ที่พี่รู้ไงน้องสกายเนี่ยรักพี่มากแค่ไหน
มึงแน่ใจนะว่ามึงไม่ได้คิดไปเองนั่นดีกายพี่พายวางยามึงปะเนี่ยจริงๆแล้วมึงไม่ได้อยากจับมือเขาใช่ปะเขาเอาเกาตาช้างหยอดมือมึงใช่ปะเดี๋ยวกูช่วยแงให้เราไหมเปล่าแล้วงานที่ได้ส่งพวกนี้มึงทำเสร็จยังนี่พี่เตือนด้วยความหวังดีนะอย่าว่าพี่เลยสกายโกรธนะมึงโกรธจริงเหรอวะตกลงมึงทำเสร็จยังงานอ่ะโกรธดิใครบ้างยังไม่โกรธเพราะด่าแฟนตัวเองถ้าพี่ว่าพายุบ้างเป็นไงโกรธไหมยังไม่เสร็จเดี๋ยวกูค่อยทำต่อก็จริงเหรอพี่เราเรื่องละครมีทีมเราไงใช่ไหมล่ะพี่น่ะหวังดีกับสกายที่สุดแล้วโอ้ยคุยกันทีละเรื่องได้ไหมเนี่ยแล้วพี่พายก็หยุดพูดสักทีผมจะคุยกับเพื่อนผมพี่พายุดูเพื่อนพี่ดิเรนปวดหัวเรนยังไม่เข้าใจมากกว่าใช่เราคุยเรื่องเดียวกันอยู่สกายก็แค่เปลี่ยนเรื่องเขาเขินพี่ก็มีหน้าที่ตบมาคุยเรื่องที่เราค้างกันอยู่หน้าที่พี่วันนี้นะก็คืออยากบอกเรนว่าเราสองคนรักกันมากแค่ไหนพี่พายไงเคยมีคนบอกพี่ป้าว่าพี่โคตรหน้าด้านเลยอะเยอะแยะไปว่ะเอเลนอย่าว่าแฟนกูไม่ชอบกระชูดไม่เย็นละต้องไปหาอะไรกินกันไหม But I sincerely hope the last episode is not gonna be like this ตามสบายนะกาย And we still have unresolved issues you know เร็วลุกมองคนน่ารักไงครับปกป้องพี่ด้วยน่าตั้งกับ But one thing for did sounds are atrocious but on the bright side they made it super understandable which I appreciate ให้ปกป้องแฟนตัวเองอ่ะจะให้ไปปกป้องใครครับงั้นพี่จูบได้ไหมที่ห้องเลยไหมล่ะได้พี่ตามใจสกายอยู่แล้วRight. Be free for the next episode. Okay. Oh, my God, I'm sorry. Oh, my God, I love you already. Okay. Now the preview. เมื่อกี้พี่กาดบอกว่าพี่พายบอกให้มึงไปรอที่ Mrs. P5 wants you to return to the condo. คอนโดอ่ะ Shoot. What? พี่กันเราไม่ทำแบบนี้หรอกได้ไหมอ่ะเอาของสกปรกตกของมึงคืนไปใช่ไหมแล้วเนี่ยกูไปไหนวะเนี่ยกูพาตัวไปแล้วเรนพาจัดการกูเนี่ยผมมีแค่พี่คนเดียวไม่ได้หรอ Shoot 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 How this happened พี่กาดบอกว่าพี่พายบอกให้มึงไปรอที่คอนโดอ่ะ What พี่กันเราไม่ทำแบบนี้เราได้ไหมอ่ะเอาของสกปรกของมึงคืนไปใช่ไหมเนี่ยกูไปไหนวะเนี่ยกูพาตัวไปแล้วเรนพาจัดการกูเนี่ยผมมีแค่พี่คนเดียวไม่ได้หรอ So It's the 13th episode is not going to be the special episode, right? It's going to be the next ones.
Why do they have to do this the last episode? Why? Why? Okay, I'm done. For today, I'm freaking done. Not for today, but for, you know what. Alright guys, let me spill the beans. How did you like this episode? How did you like the resolution of it? And yeah, how are you looking forward to the next one? For now guys, thanks for watching. See you in the next one. Have a nice day. Bye bye.